Praise Lord. According to Colossians, for in him the whole fullness of deity, the Godhead, dwells in bodily form, the complete expression of the divine nature. What is this divine nature? ఈ దైవికమైన స్వభావము ఏంటి? మరి కంపు కొడుతున్న సమాధిలో నుంచి లాజరు పైకి రా అని లేపిన దైవికమైన స్వభావము. అలాగే తరచుగా నీళ్ళలోనూ అగ్నిలోనూ పడుతున్న ఒకనొక వ్యక్తి యొక్క కుమారుడు చాంద్ర రోగి అయి ఉన్నాడని, మరి ఆ రోగానికి కారణం దయ్యమని గద్దించి అతని స్వస్థపరిచి తన తండ్రికి అప్పగించిన దైవికమైన స్వభావము. వ్యభిచారంలో పట్టబడిన